ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤުރުއާން ކިޔަވާ ހިތްވާ ތި ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅަށް މަރުޙަބާ. މިއަދުވެސް ޓީޗަރ މިއުޅެނީ މިހާތަނަށް އަހަރުމެން ކިޔަވާލި ސޫރަތްތަކުގެ މުރާޖަޢާއެއް ގެންދަން. މިއަދުވެސް ވަރަށް ތަފާތު ހަރަކާތްތައް ޓީޗަރ ގެންދެވޭތޯ ބަލާނަން. ތިކުދިން ބައިވެރިވައްޗޭ. މިއަދު ޓީޗަރާއެކު މި ހަރަކާތްތަކުގަ ބައިވެރިވެލަން އައިސް މިތިބީ އިޔަލް، އިބާން، ސަލްވާ، އީނާލް. އެހެންމަ މިއަދު އަހަރުމެން ކިޔަވަން ވެގެން މިއުޅެނީ މުޞްޙަފް ބޭނުންކޮށްގެން ދޯ؟ ކުރިން ދުވަހު އަހަރުމެން ކިޔެވީ މުޞްޙަފުން. އެހެންނު؟ މުރާޖާ ޕްރޮގްރާމް ވީމަ ގިނަ ސޫރަތްތަކެއް ކިޔަވަނީ މި ދޯ؟ ގިނަ ސުވާލުތަކެއް އަންނާނެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ތައްޔާރުވައްޗޭ. އެހެން އަހަރުމެން އަބަދުވެސް ބޭނުންކުރާ ބުރު މީ ދޯ؟ ސްޕިނިން ވީލް ދޯ؟ އިނގިރޭސިން ކިޔަންޏާ ދޯ؟ ހިނގާ ފެށުމުގެ ކުރިން އަވަހަށް ދުޢާ ކިޔާލަން. އޭރު އަވަހަށް ހަރަކާތްތައް ފެށޭނެ ދޯ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. އާމީން. އާމީން. ދެން މިއަދު ފުރަތަމަ ކިޔަވަން ފެށުމުގެ ކުރިން، ހަރަކާތްތަކަށް ދިޔުމުގެ ކުރިން ހިނގާބާ އަހަރުމެން މުރާޖާ ކުރަން މި ފަށަނީ ކޮން ސޫރަތަކުންނޭ ބުނީ؟ ސޫރަތުލް އަޢުލާ. ދެން ކޮން ހިސާބަކަށް ނިންމާނީ؟ ސޫރަތުލް ލައިލް. ސޫރަތުލް ލައިލް. އެހެންމަ ޟުޙާ ސޫރަތުން ފެށުމުގެ ކުރިން މި މުރާޖާ ޕްރޮގްރާމްތައް ޓީޗަރ މި ކުރިއަށް ގެންދަނީ އިނގޭ. އެހެންމަ ހިނގާ ސޫރަތުލް އަޢުލާ ފުރަތަމަ ކިޔަވާލަމާ. އެއްބައި ކިޔާލާނީ ދޯ؟ ނޫނީ އެއްކޮށް ވެސް ކީދާނެ. ފަހަރެއްގަ ތިކުދިން އެއްބައި ކިޔާފަ ޓީޗަރ އަނެއްބައި ކިޔަން. ކިހިނެއް ކިޔާނީ؟ ތިކުދިން އަޅެ ބުނެބަ މިއަދު ކިޔަވާނެ ގޮތެއް. ކިޔަވާ ހިތްވަނީ ކޮން ގޮތަކަށް؟ ކޮންމެ ކުއްޖެއް ކޮންމެ އާޔަތެއް. ކޮންމެ ކުއްޖަކު އާޔަތެއް. އާ، އެންމެ ރަނގަޅު. އެހެންވީމަ ޓީޗަރ ކިޔާލާފަ ފަހަރަކު ކުއްޖެއް އާޔަތެއް. އެކަމަކު ހަމަ ކިޔާނީ ޓީޗަރ ކިޔާ އާޔަތް ނޫން އަނެއް އާޔަތް އިނގޭ. ސޫރަތުލް އަޢުލާ. މިހާރު ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ބޮޑަށް ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ގިނަ މުޞްޙަފް ބޭނުން ކުރެވޭތޯ ބަލަން އިނގޭ. ހަތިމު ބޭނުން ކުރީމަ ތި ކުދިންނަށް އިނގޭނެ ހަމަ ސޫރަތެއް ބުނެލާއިރަށް އެ ސޫރަތް އޮންނާނީ ކޮން މި ޞަފްޙާއެއްގަތޯ ބުނަން. އެހެންނު؟ އެހާވަރަށް ތި ކުދިން ވާނެ މުޞްޙަފަށް އަހުލުވެރިވާން އިނގޭ. މާތް ﷲ ކަލާމްފުޅު ޤުރުއާނަކީ. އެހެންނު؟ ހިނގާ ފަށަމާ. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. އެހެންމަ ފުރަތަމަ އާޔަތް ކިޔާބަ ފުރަތަމަ އިބާން، އިބާނުން ފަށާނަން އިނގޭ. އިބާން ކިޔާފަ ދެން ޓީޗަރ އަންނާނެ އަނެއްކާ އިނގޭ. ޓީޗަރ ކިޔާލާފަ ދެން ސަލްވާ އެގޮތަށް ދާނެ. ނަމަ ރަނގަޅޭ. އާ، ފަށާ. سبح اسم ربك الأعلى. އާ، ދެން އަދި އެއްކަމެއް ހަނދާންކޮށްދޭން. އަހަރުމެން މިހާތަނަށް ކިޔަވާފަ ހުރި ހުރިހާ އަކުރުތަކުގެ މަޚްރަޖްތައް ވެސް ތިކުދިން ރަނގަޅަށް ކިޔަންވާނެ އިނގޭ. ކީކުރާ އަސްލު ތަޖްވީދު ކިޔަވަނީ؟ ރަނގަޅަށް ތަޖްވީދުގެ ހަމަތަކަށް ބަލައިގެން ގުނުވަނީ. އެހެންވީމަ، ތަޖްވީދުގެ އެ ހުރިހާ ގަވާއިދުތަކާ، ތަޖްވީދުގެ ހުރިހާ އަކުރުތައް މިބުނީ މަޚްރަޖުން ކިޔަން ތިކުދިން ޤުރުއާން ކިޔަވަމުންދާއިރު ބޭނުން ކުރަން. އެހެންނު؟ އާ، އެހެންވެ އިނގޭ. ދެން ދެވަނަ އާޔަތް ޓީޗަރ ކިޔާލާނަމޭ އިނގޭ. މީ ކޮން ކުއްޖެއް ދެން ތިންވަނަ އާޔަތް ކިޔާނީ؟ މިކޮޅުން ދޯ؟ ނަމަ ރަނގަޅު. الذي خلق فسوى. والذي قدر فهدى. والذي أخرج المرعى. މަރްޢާ. ޓީޗަރ ދެންމެސް ބުނީމެއްނު ކުރިން ކިޔަވައިފީމޭ މިހާރު ހުރިހާ އަކުރުތަކުގެ މަޚްރަޖް ކިޔެވިއްޖެ ދޯ؟ އެހެންމަ ތި ކުދިން ހަނދާން ބަހައްޓަވާނެ އިނގޭ. ޢައިން. މަރްޢާ. والذي أخرج المرعى. فجعله غثاء أحوى. ދެން ބަލަ، ތިކުދިން ވަރަށް ވިސްނައްޗޭ. މިހާރު ހާ ސުކޫން، ސުކޫނަކާ އެއްކޮށް މި އަޙްވާ، ޙާ ސުކޫނާ އެއްކޮށް މިސާލަކަށް ވާވް އައި. އަޙްވާ ކީމަ ސުކުން ބަދަލުވީ ކޯޗަކަށް؟ އުބުފިއްޔަކަށް. އެހެން ވިޔަ ނުދެއްޗޭ އިނގޭ. އެހެންމަ ހަދާނެ ގޮތަކީ ކޮންމެ ސުކުނެއްގަ ވެސް ތިކުދިން މަޑުކޮށްލަން ޖެހޭނެ އިނގޭ. އަޙްވާ. ދެން ފަހުން ވާވަށް އަންނާނެ. އެހެންނޫނީ ކިޔަނީ އަޙުވާ. ރަނގަޅުތަ އެގޮތް؟ އޭރުން ވާނީ ލަޙްނު ޖަލީއަކަށް ދޯ؟ ކޮބާ ލަޙްނު ޖަލީއަކީ؟ ބޮޑެތި ކުށްތައް. ދެން ކުޑަކުށަށް ކިޔަނީ ކީކޭ؟ ލަޙްނު ޚަފީ. ލަޙްނު ޚަފީ. އެހެންމަ ލަޙްނު ޖަލީ އެއްގޮތަކަށް ތިކުދިން ކިޔާގެން ނުވާނެ. ކީއްޖާ ވާނެ އަލުން ރަނގަޅުކޮށްލަން އިނގޭ. ފަށާ. فجعله غثاء أحوى. ދެން އިބާން ފަށާ އަލުން. سنقرئك فلا تنسى. إلا ما شاء الله إنه يعلم الجهر وما يخفى. ސަލްވާ. ونيسرك لليسرى. فذكر إن نفعت الذكرى. އަނެއްކާ އީނާލް. سيذكر من يخشى. އިބާން. ويتجنبها الأشقى. ދެން މިފަހަރު ޓީޗަރ މި އާޔަތް ކިޔާލާ ނިންމާލާނެ އިނގޭ. ކޮން އާޔަތެއް ދެން އޮތީ ކިޔަން؟ 12 ވަނަ. 12 ވަނަ އާޔަތް. الذي يصلى النار الكبرى. މިހާރު ކިޔެވީ މި ކޮން ހިސާބަކަށް؟ ކޮން ސޫރަތެއްގެ؟ ސޫރަތުލް އަޢުލާއިން. ސޫރަތުލް އަޢުލާއިން ކިތައް އާޔަތް؟ 12 އާޔަތް ދޯ؟ އެކަކުން ފަށައިގެން 12 ވަނަ އާޔަތާ ހިސާބަށް. އެހެންމަ އަހަރުމެން ކިޔަވާފަ އެބަ މި ސޫރަތް ވެސް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ގިނައިން ކިޔަވާލައްޗޭ އިތުރަށް އިނގޭ. އެހެންމަ ދެން ހުރި ހަރަކާތްތަކަށް ދާނަން. ތިކުދިން ވާނެ މުޞްޙަފުން ވަރަށް ރަނގަޅަށް ޓީޗަރ މި ބުނާ މި ބައިތައް ފުރިހަމަކޮށްލެވޭތޯ ބަލަން، އެ ބައިތައް ހޯދާލެވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. މިފަހަރު މިއުޅެނީ އަނެއްކާވެސް ގަލަންފޮށި ބޭނުންކޮށްލަން. މިފަހަރު ވަރަށް ތަފާތުވާނެ އިނގޭ ގަލަންފޮށި ނެގޭ އިނގޭ. ކޯޗެއްހޭ ތިކުދިންނަށް ހީވަނީ؟ ނަންބަރު. ނަންބަރު ދޯ އޮންނާނީ. ހިނގާބަ ބަލަމާ ކޯޗެއްގެތޯ ނަންބަރު ޖަހާފަ ހުރީ ދޯ. މިފަހަރު ދާނަން ބާ ގުރޫޕަށް އިނގޭ. އެންމެ ރަނގަޅުތަ؟ ލައްބަ. އެހެންމަ އަބަދުވެސް އަލިފް ގުރޫޕުން ފެށޭތީ މިފަހަރު މި ފަށަނީ ބާ ގުރޫޕުން. ހިނގާ ފަށަމާ. ނަގަބަ. ކޮން ނަންބަރެއް އިނީ؟ ދޭއް. ދޭއް. އެހެންވީމަ، ދެވަނަ ނަންބަރު ނެގުނީމަ ޓީޗަރ ސުވާލު ކޮށްލާނަން ދޭއްގަ އޮތް ސުވާލު އިނގޭ. ދޭއްގަ މި އޮންނަނީ އާޔަތެއްގެ އެއްބައި ޓީޗަރ ކީމަ ދެން އެއްބައި ތިކުދިން ފުރިހަމަ ކުރަންވީ އިނގޭ. ޓީޗަރ ބުނާނަން ސޫރަތުގެ ނަން، އެކަމަކު އާޔަތް ނަންބަރެއް ނުބުނާނަން އިނގޭ. ތިކުދިން އަމިއްލަ ހޯދާނެ. މިފަހަރު ސުވާލަކަށް މިއޮތީ ސޫރަތުލް ފަޖުރުގެ އާޔަތެއް އިނގޭ. ސޫރަތުލް ފަޖުރު ހޯދާލަބަ. ފެނިއްޖެ ދޯ؟ މާޝާﷲ، ގުޑް. އެހެންވީމަ ފަޖުރު ސޫރަތުން ޓީޗަރ ސުވާލެއް މި ކުރަނީ، وَاللَّيْلِ إِذَا يَسْرِ. ކޮން ކުއްޖެއް ކިޔަނީ އެހެންވީމަ ގްރޫޕުން؟ ޔަލް. ޔަލް ފަށާ. هَلْ فِي ذَلِكَ قَسَمٌ لِذِي حِجْرٍ. އެހެންމަ ޓީޗަރ ކީ ކޮން އާޔަތެއް؟ ކިތައް ވަނަ އާޔަތް ޓީޗަރ ކީ؟ ހަތަރު ވަނަ. ހަތަރު ވަނަ އާޔަތް. ދެން އެހެންމަ ޔަލް ކިޔަން ޖެހުނީ ފަސް ވަނަ އާޔަތް. ރަނގަޅުތަ؟ ލައްބަ. އެހެންމަ ދެން ހިނގާ އަނެއްކާ އަލިފް ގުރޫޕަށް ދަމާ. އަވަހަށް ނަގާ. އެންމެ ރަނގަޅު. ކޮން ނަންބަރެއް އޮތީ؟ އެކެއް. އެކެއް. އެކެއްގަ މި އަންނަނީ އެކި ސޫރަތުން އެކި އާޔަތް ޓީޗަރ ކިޔާނަން. ދެން އަދި އެއީ ކޮން ސޫރަތެއްކަން ތިކުދިން ނުވަތަ ކޮން އާޔަތެއްކަން ތިކުދިން ބުނެދޭން އިނގޭ. ތިކުދިން ވެސް ބަލައްޗޭ އިނގޭ. މިހާރު އެއް ގްރޫޕުން ކުރާ މަސައްކަތް ދެން ތިބި ގްރޫޕުން ވެސް ވާނެ ރަނގަޅަށް ބަލާފަ ތިކުދިންނަށް ވެސް ޖަވާބު އިނގޭތޯ ބަލަން. އަދި އެކުދިން ބުނި ޖަވާބު ރަނގަޅުތޯ ބަލަމާ އިނގޭ. އެހެންމަ ޓީޗަރ ސުވާލެއް ކޮށްލާނަން އިނގޭ. ޓީޗަރ ބުނާނަން ސޫރަތުގެ ނަން އިނގޭ. އެހެންމަ ތިކުދިން ބުނަން ޖެހޭނީ އެ ކޮން އާޔަތެއްކަން. ޓީޗަރ ބުނިން ދޯ ސޫރަތް ވެސް ތިކުދިންނޭ ބުނާނީ. އެހެންމަ ނުކިޔާނަން ސޫރަތުގެ ނަމެއް. މިފަހަރު ނޯންނާނެ ސޫރަތުގެ ނަން ކިޔުމެއް އިނގޭ. މައްސަލައެއް ނެތް. ކިޔާލާނަން އެހެންވީމަ. وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ. އީނާލް ބުނެބަ. ޣާޝިޔާ ސޫރަތުގެ 20 ވަނަ އާޔަތް. ރަނގަޅުތަ ސަލްވާ އެބުނީ؟ މިކުދިން ބެލިންތަ އެއީ ކޮން ސޫރަތެއްތޯ، ކޮން އާޔަތެއްތޯ؟ އާ، ރަނގަޅު. މިހާރު ޓީޗަރ މިއުޅެނީ ދެވަނަ ސުވާލު ކުރަން ވެގެން އިނގޭ. މިފަހަރު ގެސް ކުރެވޭނެ ބާ؟ މިކުދިން ވެސް ބަލައްޗޭ އިނގޭ، މިކުދިންނާ ދިމާވޭތޯ. إن هذا لفي الصحف الأولى. ސަލްވާ. ސޫރަތުލް އަޢުލާގެ 18 ވަނަ އާޔަތް. 18 ވަނަ އާޔަތް. ރަނގަޅުތަ އީނާލް؟ ލައްބަ. މިކުދިން ބުނާނީ ކީކޭ، ރަނގަޅޭތަ ގޯހޭތަ؟ ރަނގަޅު. ރަނގަޅު. އެހެންވީމަ އަދި އެއްފަހަރު ޓީޗަރ ތިކުދިންނަށް ޖައްސާނަން ކޮން ނަންބަރެއްތޯ ނެގެނީ ބަލާލަން ސުވާލު ކޮށްލާނަން އިނގޭ. އެހެންވީމަ އަލުން މިއައީ ބާ ގުރޫޕަށް. މިފަހަރު އިބާން ނަގާބަ. އެއް ސުވާލު މިފަހަރު ކުރާނީ އިނގޭ އެކަން. އެކެއް. އެކެއް. މިފަހަރު އެކެއް މި ދިމާވީ. ބާ ގުރޫޕަށް އެކެއް އޮންނަނީ ކޮން މަސައްކަތެކޭ؟ އިބާން، ކޮން މަސައްކަތެއް އެކެއްގަ އޮންނަނީ؟ ސޫރަތާ އާޔަތާ ބުނަންޖެހޭނެ ޓީޗަރ ކިޔާ އިނގޭ. އެމަ ކިޔާލާނަން މިފަހަރު އިބާންމެންނަށް ދިމާވި އާޔަތް އިނގޭ. ތިކުދިން ދިމާކުރައްޗޭ ކޮން އާޔަތެއްތޯ، ކޮން ސޫރަތެއްގެ އާޔަތެއްތޯ އިނގޭ. މިކުދިން ވެސް ވާނެ ބަލަން. صحف إبراهيم وموسى. ކިޔާބަ އިބާން. ސޫރަތުލް އަޢުލާގެ 19 ވަނަ އާޔަތް. އެ ތެދެއް. ހިޔަލް ރަނގަޅުތަ؟ ލައްބަ. 19 ވަނަ އާޔަތް. ކިތައް އާޔަތް ސޫރަތުލް އަޢުލާގަ އޮންނަނީ؟ 19 އާޔަތް. އެ ފަހު އާޔަތް ދޯ އެއީ. އެހެންވީމަ ފަހު ނަންބަރު މި ނަގަނީ ބާ ގުރޫޕް. ނަގާލާ. ކުރީ ފަހަރު ކޮން ކުއްޖެއް ނެގީ؟ އެހެންވީމަ މިފަހަރު ނަގާ އީނާލް. ކިތަކެއް ނެގުނީ؟ ދޭއް. ދޭއް. ރަނގަޅަށޭ ދޯ ހަމަ މި ދިމާވީ. ހަމަ އެއްބަޔަކު މިކުދިން އެކެއް ނަގާފިޔާ މިކުދިންނަށް ނެގެނީ ދޭއް ދޯ. އެހެންވީމަ ރަނގަޅެއްނު. ދޭއްގަ އޮތީ ކޮން މަސައްކަތެއް؟ ހަނދާން އެބަހުރިތަ؟ ދެންމެ އެކުދިންނަށް ކުރީމެއްނު. ކޮން މަސައްކަތެއް އޮތީ އީނާލް؟ ޓީޗަރ ކިޔާ އާޔަތުގެ އަނެއްބައި ޖެހެނީ. އަނެއް އާޔަތް ދޯ؟ އަނެއްބައި ނުވަތަ އާޔަތް. އެހެންނު؟ އެންމެ ރަނގަޅު. ކިޔާލާނެ އިނގޭ. أو إطعام في يوم ذي مسغبة. يتيما ذا مقربة. އެހެންވީމަ ޓީޗަރ ކީ ކޮން އާޔަތެކޭ؟ 14 ވަނަ. 14 ވަނަ އާޔަތް ކޮން ސޫރަތެއްގެ؟ ސޫރަތުލް ބަލަދު. ސޫރަތުލް ބަލަދު. ބެލިންތަ ތިކުދިން ދެންމެ އެކުދިން ކިޔެވިއިރުގަ؟ ލައްބަ. ހޯދިންތަ؟ ތިކުދިންނަށް ސޫރަތް އިނގޭތޯ ބަލަން؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ މިފަހަރު ތިކުދިންނަށް މި ފެންނަނީ ކޯއްޗެއް؟ ފްރުޓް ބާސްކެޓް، މޭވާ އަޅާފަ ހުރި. މޭވާ އަޅާފަ ހުރި ބާސްކެޓް. ވަށިގަނޑެއް ދޯ؟ ބާސްކެޓެއް ކިޔަނީ ވަށިގަނޑެއް ނޫން ދޯ؟ އެހެންވީމާ، ކޯއްޗެއް ދެން އިތުރަށް ފެންނަނީ؟ ނަންބަރު. ނަންބަރުތައް ދޯ؟ މި ކޮންމެ މޭވާއެއްކޮށް ތިކުދިންނަށް އިންނާނެ ސުވާލެއް އިނގޭ. ތިކުދިން މި ނަންބަރު ނެގީމަ، މި މޭވާ ވެސް ތިކުދިންނަށް ލިބޭނެ، އަދި ތިކުދިންނަށް ސުވާލެއް ވެސް ލިބޭނެ. ތިކުދިން މޭވާ ކަންތަ؟ ލައްބަ. ބައެއް ކުދިން ވަރަށް ނުބައިވާނެ ދޯ މޭވާ؟ ދޯ؟ މި މޭވާ ކައިގެން ތިކުދިންނަށް ވަރަށް ގިނަ ފައިދާ ލިބޭނެ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ މޭވާ ކައިގެން ވަރަށް ފައިދާ ލިބޭކަން؟ މޭވާ ކާހިތްވޭތަ؟ ލައްބަ. މިހާރު ތިކުދިން ބޭނުންވަންޏާ ހަމަ ޓީޗަރ ދޭނަން މިއަދު ތިކުދިންނަށް ހަމަ ކާލަން މި މޭވާ. އިނގޭ؟ އެ ކުއްޖަކަށް ލިބޭ މޭވާ އެ ކުއްޖަކު ހަމަ ކާލަންވީ. ކުރީ ފަހަރު ޕިއްޒާ ގެނައީ. އަސްލު ޕިއްޒާ ނޫން ދޯ؟ އެކަމް މިފަހަރު އަސްލު ދޯ؟ އެހެންވީމަ ހިނގާ ފަށަމާ. ކޮން ގްރޫޕެއް މިފަހަރު ފަށާނީ؟ އަލިފް. އެހެންވީމަ ބާ ގްރޫޕް ވަރަށް ރަނގަޅު ދޯ؟ އަބަދު އަލިފް ގްރޫޕަށް ވިޔަ މި ދެނީ ދޯ ނަގަން. އެހެން މިހާރު ސަލްވާ ފުރަތަމަ ނަގާނެ ދޯ؟ ސަލްވާ އެންމެ ކާހިތްވަނީ ކޮން މޭވާއެއް މިތަނުން؟ އަންނާރު. އަންނާރު. އަންނާރުގަ އިނީ ކޮން ނަންބަރެއް؟ ހަތަރެއް. ހަތަރެއް. ދައްކާލައްޗޭ އެކުދިންނަށް އިނގޭ. އެހެންވީމަ އަންނާރުން ސަލްވާއަށް މި ލިބުނު ސުވާލު ކޮށްލާނަމޭ އިނގޭ. ސުވާލަކީ، ސޫރަތުލް ބަލަދު ބާވާލެއްވުނީ ކޮން ސަބަބަކާ ހެދި ހެއްޔެވެ؟ މައްކާގެ މުޝްރިކުން މައްކާގަ އުފަންވީމަ، އަނެއް އެމީހުން ބޮޑާވީ. އެމީހުން ބޮޑާވީ. އެމީހުން ހީކުރަނީ އެމީހުންނަކީ ވަރަށް ބޮޑާ މާތް ބައެކޭ ދޯ؟ ވަރަށް ރަނގަޅު. ރަނގަޅުތަ އެ ސަބަބު؟ ރަނގަޅު ދޯ؟ އެހެންވީމަ މިފަހަރު ދެން ޓީޗަރ އަލިފް ގްރޫޕް ނިންމާލާ ބާ ގްރޫޕް އަންނަންތަ؟ މިކުދިންނަށް ފްރުޓްސް ދީފަ އަންނާނެ އިނގޭ. އެންމެ ރަނގަޅު. އެހެންވީމަ އީނާލް ނަގާބަ މިފަހަރު. އީނާލްގެ ފްރުޓް. އީނާލް އެންމެ ކާހިތްވާ ފްރުޓް ނަގައްޗޭ އިނގޭ. އޮރެންޖް. އޮރެންޖްގަ އިނީ ކޮން ނަންބަރެއް؟ ތިނެއް. ތިނެއް. އެންމެ ރަނގަޅު. އެހެންވީމަ ތިންވަނަ ސުވާލުގަ މި އިންނަނީ، ތިންވަނަ ސުވާލުގަ އޮތީ ކީކޭ؟ ތިންވަނަ ސުވާލުގަ އޮތީ ސޫރަތްތަކުގެ ނަމުގެ މާނަ ހޯދަން ޖެހެނީ އިނގޭ. ޓީޗަރ ބުނާނަން ސޫރަތެއްގެ ނަމެއް، ބުނީމަ އެ މާނަ ހޯދަން ޖެހެނީ އިނގޭ. އެ ސޫރަތުގެ މާނަ، ސޫރަތުގެ މާނައެއް ނޫން ދޯ، ނަމުގެ މާނަ އިނގޭ. އެހެންވީމަ ޓީޗަރ ބުނެލާނަން ނަން، ބުނެލީމަ އޭގެ މާނަ ބުނާނެ. ސޫރަތު ޝަމްސް ނުވަތަ އައްޝަމްސުގެ މާނައަކީ ކޮބާ؟ އިރު. އިރު. އިނގިރޭސިން ބުނަންޏާ؟ ސަން. ވަރަށް ރަނގަޅު. ދެން އަރަބިން މި ކިޔަނީ ޝަމްސު ދޯ؟ ވަރަށް ފަސޭހަ ދޯ؟ ދެން މިފަހަރު ކުދިން ވަރަށް ބޭނުންވެފަ ތިތިބީ ފްރުޓްސް ކާން. ޓީޗަރ ދެއްޗޭ އިނގޭ މީގެ މޭވާ. ލިބޭނެތަ؟ އެންމެ ރަނގަޅު. އެހެންވީމަ އިޔަލް ފުރަތަމަ ނަގަން ދޭނީ ދޯ؟ އިބާން ވަރަށް ނަގާ ހިތުން އިންހެން ޓީޗަރ އެބަ ހީވޭ. ކޮބާ؟ ކިވީ. އެހެންވީމަ ކިވީ ގޮތް ސުވާލު ޓީޗަރ ކިޔާލާނަން ދެވަނަ ސުވާލު ދޯ؟ ދެވަނަ ސުވާލަކީ ޓީޗަރ މާނަ ކިޔާލީމަ އެ މާނަޔާ ގުޅޭ އާޔަތް ހޯދަން ޖެހެނީ އިޔަލް. އިނގޭ؟ އެންމެ ރަނގަޅުތަ؟ އެހެންވީމަ އިޔަލްގެ ސުވާލަކީ ފިރްޢައުން މި ކަލިމާގައިވާ ރާގެ ޙުކުމަކީ ކޮބާ ހެއްޔޭ؟ ފިރްޢައުން. ބަރު. ބަރުތަ ވާނީ؟ ރާ ސުކޫން ކުރީގަ ކޮން ފިއްޔެއް އޮތީ؟ އިބިފިލި ދޯ؟ ފިރްޢައުން ކިޔާއިރުގަ ކިހިނެއް ވާނީ؟ ފާ އިބިފިލި ރާ ސުކޫން. އެހެންވީމާ ރާ ސުކޫންގެ ކުރިއަށް އިބިފިއްޔެއް އައިމަ މި ރާއެއް ކިހިނެއް ވާނީ؟ ލުއިވާނީ އިޔަލް. ނުވަތަ ޔާއެއް އައިސްފިޔާ. ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ ކިހިނެއް ވާނީ މި ރާޔަށް؟ ލުއިވާނީ. ލުއިވާނީ. ފިރްޢައުންގެ ރާ ބަރުވާނެތަ ލުއިވާނެތަ؟ ލުއިވާނެ. ތި ކުދިން ހަނދާން ބަހައްޓައްޗޭ އިނގޭ. އެހެންވީމަ މިފަހަރު އިބާން އަވަހަށް ނަގާ. އާފަލު. އާފަލު ނެގި. އެހެންވީމަ ނުވަވަނަ ސުވާލު ދޯ؟ އިބާންއަށް މި ދިމާވީ. އެހެންވީމަ ޓީޗަރ ކޮށްލާނަން ސުވާލެއް. މިފަހަރު މިއޮތީ އެންމެ ފަހުން އަހަރުމެން ކިޔެވީ ކޮން ގަވާއިދެއް ތި ކުދިން ހަނދާން އެބަހުރިތަ؟ ލައްބަ. ކޮން ގަވާއިދެއް؟ އިޤްލާބް. އެއީ ކޯޗެއްގެ ގަވާއިދެއް؟ ކޯޗެއްގެ ތެރޭގަ ހިމެނެނީ؟ އަނެއް ނޫން ސުކޫނެއް. ނޫން ސުކޫނާ ނުވަތަ ތަންވީން. ނޫން ސުކޫނާ ތަންވީންގެ ގަވާއިދުގެ ތެރެއިން އިޤްލާބް ކިޔެވި ދޯ؟ އެހެންވީމަ އެބައިން ސުވާލެއް މިފަހަރު ކޮށްލާނެ އިނގޭ. އަހަރުމެން މިހާތަނަށް ކިޔެވި ގަވާއިދުތަކުގެ ތެރެއިން ސުވާލެއް. ސުވާލަކީ، وَنَفْسٍ وَمَا سَوَّاهَا މި ކަލިމާގަ އައިސްފަވާ އިދްޣާމްގެ ކަލިމައަކީ ކޮބާހޭ؟ وَنَفْسٍ وَمَا سَوَّاهَا. ވިސްނާލަބަ. ޓީޗަރ ލިޔެދެންތަ؟ މިހާރު وَنَفْسٍ وَ މިއޮތީ ތަންވީން ފަހަތަށް ކޮން އަކުރެއް އައިއްސަ؟ وَنَفْسٍ وَ، ވާވެއް އައިއްސަ. މިއޮތީ ތަންވީން، އިބިފިލި ތަންވީން. ވާވު. ވާވު އައިސް އޮތީމަ ކޯޗަކަށް ވަނީ؟ އިދްޣާމް. އިދްޣާމް. އެހެންވީމަ މީ ކޮބާ އެތަނުން އިދްޣާމްގެ ކަލިމައަކީ؟ ވާވު. وَنَفْسٍ وَ ކަލިމަ. އިދްޣާމްގެ އަކުރަކީ ވާވު. އިދްޣާމް ވަނީ ކީއްވެގެން؟ ތަންވީނެއް. އިބިފިލި ތަންވީންގެ ފަހަތަށް އިދްޣާމްގެ އަކުރެއް އައިމަ ދޯ؟ އިދްޣާމްގެ އަކުރަކީ ވާވު މިތަނުގަ. ރަނގަޅުތަ އެ ޖަވާބު؟ ލައްބަ. އެހެންވީމަ ތިކުދިން ވަރަށް ގިނައިން މިގޮތަށް ކިޔަވަމުން ދާއިރުގަ ވެސް ގޭގަ ކިޔެވިޔަސް އަދި ކޮންމެތާކު ކިޔެވިޔަސް މި ގަވާއިދުތަކަށް ވިސްނަމުން ފާހަގަ ކުރަމުން ދާންވާނެ އިނގޭ. ޓީޗަރ ނުބުންޏަސް ތިކުދިން އަބަދު ސިކުނޑީގަ ބައިންދަންވާނެ، މީ އިދްޣާމްގެ ކަލިމައެކޭ، މީ އިޚްފާގެ ކަލިމައެކޭ، އިޤްލާބްގެއޭ އެގޮތަށް. އޭރު ކިޔަވަމުންދާއިރު ރަނގަޅަށް ރީތިކޮށް އަދާކުރެވޭ. އެއްނު؟ މިފަހަރު މިއޮތީ މިއަދުގެ އެންމެ ފަހު ހަރަކާތާ ހިސާބަށް އާދެވިފަ. މީ ކޯޗެއް؟ ކާޑްސް. ކާޑްސްތަކެއް ދޯ؟ މިއަށް ކިޔަނީ މީ ސިޔަރަތު ކުއިޒް އިނގޭ؟ ކާޑް ގޭމެއް މީ. ތިކުދިން ކުޅޭހިތްވޭތަ؟ ލައްބަ. މީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅާ ބެހޭ ވާހަކަތަކެއް އިނގޭ؟ މީގަ ހުންނާނެ އިޚްތިޔާރީ ޖަވާބުތަކެއް އިނގޭ؟ ޓީޗަރ ކިޔާދޭނަން، ކިޔާދިނީމަ ތިކުދިން ޖެހޭނީ މި ބުނަން ރަނގަޅު ޖަވާބު އިނގޭ؟ ބައެއްފަހަރު ދެ ޖަވާބުވެސް ރަނގަޅުވާ ސުވާލު ހުންނާނެ އިނގޭ؟ ޓީޗަރ ހަމަ ކޮށްލާނަން. ކޮންމެ، މިހާރު ޖަވާބު އިނގޭ ކުއްޖަކު ވެއްޖިއްޔާމުން އަތްމައްޗަށް ނަގާނީ. ދެން ޓީޗަރ ދޭނެ އެންމެ ކުރިން އަތްމައްޗަށް ނެގޭ. ދެން އަދި އޯކޭ، ޖަވާބު އިނގޭ ކުއްޖަކަށް އެންމެ ފުރަތަމަ އިނގޭ ޖަވާބު ދޭން. އަހަރެމެންގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބާ ހެއްޔޭ އިނގޭ؟ ޖަވާބަކީ މި އިޚްތިޔާރީ ޖަވާބުތައް މި ކިޔަނީ އިނގޭ. ފުރަތަމަ މިއޮތީ މުޙައްމަދު ބިން ޢަބްދުލް މުއްޠަލިބް ބިން ޢަބްދުﷲ ބިން ހާޝިމް، އެ ފުރަތަމަ އިނގޭ. ދެން މިއޮތީ މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް ބިން ހާޝިމް. ތިންވަނަ ޖަވާބަކަށް މީނީ މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް ބިން މަނާފް. އިނގޭތަ؟ އީނާ. މުޙައްމަދު ބިން ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް. ބިން ހާޝިމް. ދޯ؟ ބިން ހާޝިމް. އާ، ރަނގަޅު. އިނގޭ، ވަރަށް މޮޅު. މާޝާﷲ. ދެން ދެވަނަ ސުވާލަށް ދަނީއޭ. ދެވަނަ ސުވާލަކީ، މިހާރު އަދި މިއަދު އެކަންޏެއް ނޫން، އެކި މި މުރާޖާ ޕްރޮގްރާމްތަކުގަ މި ހުރިހާ ސުވާލެއް މިހާރު މިއަދު ނުގެންދެވިދާނެތާ ދޯ؟ އެހެންވީމަ މިއަދު ނުކުރާ ސުވާލުތައް ނޫނީ ހަމަ އެ ސުވާލުތައް ވެސް ތަކުރާރުކޮށް ކީރިތި ރަސޫލާޔާ ބެހޭ ގޮތުން ޓީޗަރ ސުވާލު ކުރާނެ މި ކުއިޒް ކުރިއަށް ގެންދާނެ އިނގޭ. އެހެންވީމަ ދެވަނަ ސުވާލު، މިއަދުގެ ދެވަނަ ސުވާލު އިނގޭ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަންމާފުޅުގެ ނަންފުޅަކީ ކޮބާ ހެއްޔޭ؟ އިޚްތިޔާރީ ޖަވާބު ފުރަތަމަ މިއޮތީ ޙަލީމަތު ސަޢުދިއްޔާ. ދެވަނަ ޖަވާބަކީ އާމިނަތު ބިންތު ވަހަބް. ދެން އޮތީ ޚަދީޖަތު ބިންތު ޚުވައިލިދު. ކޮބާ ޖަވާބަކީ ރަނގަޅު ޖަވާބު؟ އެހެން ކުއްޖަކަށް ނޭނގޭތަ؟ އީނާ އެކަނި އިނގެނީ. އިބާން ބުނެލަބަ ޖަވާބު. އާމިނަތު ބިންތު ވަހަބް. ވަރަށް ރަނގަޅު. ރަނގަޅުތޭ ޖަވާބު؟ ތިންވަނަ ސުވާލު އިނގޭ. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފަންވެވަޑައިގަތީ، ފުރަތަމަ ޖަވާބަކީ މައްކާގައޭ، ދެވަނަ ޖަވާބަކީ މަދީނާގައޭ، ތިންވަނަ މިއޮތީ ޠާއިފްގައޭ. މައްކާގަ. ރަނގަޅު އިނގޭ. ސަލްވާ ބުނި ޖަވާބު ރަނގަޅު. މައްކާގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފަންވެވަޑައިގަތީ އިނގޭ. ދެން އޮތް ސުވާލަކީ، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އަހަރެއްގަ އުފަންވެ ވަޑައިގެން އަހަރަކީ ކޮބާ ހެއްޔޭ؟ މި ސުވާލު ޖަވާބު ތިކުދިންނަށް ފަސޭހަވާނެ ދޯ؟ އިނގޭ ދޯ ހުރިހާ ކުދިންނަށް؟ ކިޔާދިނީމަތަ އިނގޭނީ؟ ކިޔަންތަ އިޚްތިޔާރީ ޖަވާބު؟ އޯކޭ. ޢާމުލް ހިޖްރަ، ޢާމުލް ބިޢްސަ، ޢާމުލް ފީލް. ސަލްވާ އިނގޭ ދޯ މިފަހަރު؟ ބުނެބަ. ޢާމުލް ފީލް. ޢާމުލް ފީލް. ފީލް ބާގާގެ މީހުން ގެފުޅު މުގުރާލަން އައި އަހަރުގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފަންވެވަޑައިގަތީ. އަދި ފީލް ސޫރަ ކިޔަވާއިރު ޓީޗަރ ކިޔާދޭނެ އިނގޭ މި ފީލް ބާގާގެ މީހުންގެ ވާހަކަ. އިނގޭ؟ އެންމެ ފަހު ސުވާލު. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަންމާފުޅު އަވަހާރަވީ އެކަލޭގެފާނުގެ އުމުރުފުޅު ކިތައް އަހަރުފުޅުގަ ހެއްޔޭ؟ ފުރަތަމަ ޖަވާބަކީ 3 އަހަރުފުޅުގަ، ދެވަނަ ޖަވާބަކީ 4 އަހަރުފުޅުގަ، ދެން މިއޮތީ 6 އަހަރުފުޅުގަ. ކޮބާ ޖަވާބަކީ؟ 6 އަހަރުފުޅުގަ. 6 އަހަރުފުޅުގަ ދޯ؟ އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް ވަރަށް ގިނައިން ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންގެ މާތް ނަބިއްޔާގެ ވާހަކަތައް އަޑުއަހަން ވާނެ އިނގޭ. އެކަލޭގެފާނުގެ ހަޔާތްޕުޅުގެ ވާހަކަތައް މައުލޫމާތުތައް ހޯދަން ވާނެ. އެހެންނު؟ މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލަނީ. ތި ހުރިހާ ކުދިންނަށް ވެސް ޓީޗަރ މިއަދު މި ގެންދިޔަ ހުރިހާ ހަރަކާތްތަކެއް ވެސް ވަރަށް ކަމުދިޔަ ކަމުގެ އުއްމީދުގަ ޓީޗަރއަށް ބާކީ އިން ދެ މޭވާ މި ލިބުނީ އިނގޭ. ތި ކުދިންނަށް ވެސް އަދި އިންޝާﷲ މިކަހަލަ މޭވާތައް ލިބޭނެ އިނގޭ. ވަރަށް ގިނަ މޭވާ ކައްޗޭ ތި ކުދިން. މިއަދު ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. وعليكم السلام ورحمة الله وبركاته.